ananu sekini taikini patula chota la kurapi hey hey la tangike re la tangike nahani me ani musugo amala jandam gunakunalla konnu muta सच्चे विद्रोह दुनिया से स्थानिक दानो कटे किसी कटे यार में दिखता बुला दो फूलेन कोल्टिरे मो पदुडु दलित खोरा
ಮಾರಿ ಈ ವೀರದ ಸುಗಲಡ ಅಯ್ಯಯ್ಯೋ ಎಂತ ಪೊರಬಡೆತೀನಿ ಎಂತ ಪೊರಬಡೆತೀನಿ సగము కాలుచు బరువు లేక నిట్ట నిలువున పైకి లేచిన శవమును చూచి ప్రాణిగా భావించి తిని కదా అయ్యయ్యో అయ్యయ్యో ఈ కళేపురపు దుస్థితి ఎంత జాలిన్ గోల్పెడిని ఎంత జాలిన్ గోల్పెడిని మాయామేయ జగంబె నిత్యమని సంభావించి మాయ అమేయ జగందే నిత్యము నిత్యమని సంభావించి నా ఇల్లాలని నా కుమారుడనే ప్రాణం ఉండు నందాక కట్టెలంకాలుచో ఆ ఇల్లాలును రాదు పుత్రుడు తోడై రాడు తప్పింపగన్ ఆ ఇల్లాలును రాదు తోడైరాడు తప్పింపగను ఈ దేహం ఉన్నంత వరకు ఈ దేహం ఉన్నంత వరకు ఇది నాది అది నాది అని ఊరక వాపోగుచుంది అంతములేని ఈ భువనమందు జనించిన అంతములేని ఈ భువనమందు జనించిన ఎట్టి ప్రాణికి సొంతము కాదు దేహమని సొంత ఎరుంగరు బాటసారులే బాటసారులే కాంతల్ పుత్ర పవిత్రులు బాటసారులే కాలము తీరిన జీవి జీనము బంత విధంబున విడచిపోబుట తథ్యము అనిత్య దేహము అనిత్య దేహము అంతములేని ఈ భువనమందు జనించిన ఎట్టి ప్రాణికి సొంతము కాదు దేహమని సొంత ఎరుంగరు ఆ కన్న తీపికి తీపికి తల్లి కడుపు లోపల కాలుచు ఆరక మండెడు మంత కారు చిచ్చు ఏ పాప పుణ్యమెరుగని మూపుపై బ్రద్ధలైపోయది బాండశయము మూడు నాళ్ళైనా ముచ్చట తీరక ముల్నే మెడలోన తెగిన నల్ల పూసల సేరో మీరు మున్నీరుగా ఆత్ర హృదయాలు క్రాగి కరగి కాచిన కరుణ రసమో
చిరిగిపోయిన పాత అస్థికలతోడా చిరిగిపోయిన పాత అస్థికలతోడా తరలుచున్నవి బూడిద బుద్ధి కలసి కలదా కలదా లాభము నే బాష్ప కనమురాల్ప కలదా ప్రకృతి విచిత్రమైన ప్రకృతి ఎన్నో ఏండ్లు గతించిపోయినవి కానీ శ్మశాన స్థలి కన్నుల్ మోచిన మందభాగ్యుడు ఒక్కడు ఒకడైన లేచిరాడు ఎన్నోళ్ళి చలనంబులేని సజనంబో కన్నీటందడి కాగిపోయినవి కన్నీటందడి కాగిపోయినవి నిక్కందు పాషాణము కమ్మని కలము కమ్మని కలము నిప్పులలోన కరిగిపోయే ఈ చోటనే భూములేలు రాజన్యుల అధికార పుత్రికలం తెరచ పూసలసౌరు గంగలో కలసిపోయే చోటనే ఎట్టి పేరెన్ని గంగన్న చిత్ర లేఖకుని కుంచి నశించే ఇది మరణదూత ఇది మరణదూత కృష్ణము దుష్టుల
अबनी पालाचो अबनी पालाचो भस्म सिंहासन मुरो हो पथन बंधुनि नित्त पुपाल राति गोरी कड़ो पार बेय बड़ी पार बेय बड़ी प्रेरी कलं परलाडु प्रेतमु ये आकटि चिच्चुना कुमिली ये पेदवानी दबुलवा पेदवानी कई आ पेदवानी कई बद बदकू दाचू हाथ మస్సులో మునిగిపోయిన క్రొత్త సమాధి ముదురు తమస్సులో మునిగిపోయిన క్రొత్త సమాధి దాని మీద పై పద నిరుంగురు పురుగు పోలిక మిణుకు మిణుకు మిణుకొల్చి వెలుగుచున్న దేవుడే అది ఆముదమును మోయన సమసి బాబుడే అది దీపమందున పుత్రికయే అభాగ్యయో ఏ అభాగ్యయో అస్పృశ్యత సంచరించుటకు తావే లేదు విశ్వంభరానటనంబుల్గమలేచి గర్భమున విన్యస్తంబుగాలిచి కనక ప్రకంచి కలిగించు అభేద భావము
마음으로 단몸 뒤로 가라대도 ఇట్టి శ్మశానంలో గడినప్పుడెల్లా ఇలాంటి వైరాగ్యములు కలుగుతుండుట సహజమే. ఇక నా మంచి దగ్గరకు పోయేదను. అయ్యో, దారి గుర్తుగా నిర్ణయింపలేకున్నానే ఈ చితిలోని కాష్టముని నేను ఇప్పుడు దీపముగా అనుసరిస్తున్నాను. ఆహా, చక్రవర్తులకు సేవకా జనంబు పట్టు బంగారు కర దీపికల కంటే నా ఇప్పటి నీచ స్థితికి ఈ కొరవయే మిక్కిలి ఉచితమైనది. చదురం బోధి పరేదోలయ రక్షా దక్షరాజతరమే నవ్యమాణిక్యరాజిత నీరాజన కాంతికి బదులు వచ్చల్ శోచనీయంపు మొండిపడి ప్రాణము మాత్రము వెడలిపోకున్నది. అయినను ప్రాణము పోయిన పిదప ఈ కష్టములన్నయు ఎవరు అనుభవితురు? అకటకట దైవోపహతుడనై నేను ఇప్పుడు ఎన్ని విధములు బాధింపబడుతున్నాడను. అకట అమ్మితి భార్యను సత్యదీక్షకై దాసిగాను ఏకపుత్రకు బానిసగా ననచ్చితి దయా దాక్షణ్యము మాని కాటికి నే కాపరి నైతినని కాటికి నే కాపరి నైతినని గుండయల్పింది భూతమై మండే నా జీవిత రీతులల్ తలచి తండ్రి తండ్రి నవ్వనా నవ్వనా ఏడ్వనా నవ్వనా ఏడ్వనా లోకములోని కష్టములన్నయూ నన్నే కోరి వరించినట్లున్నది. కాకుండా ఇన్ని కష్టములు ఎవరు అనుభవించు? అయ్యయ్యో, ఈ నిర్భాగ్య హరిశ్చంద్రుడు కత్తించిన వెనుక మరలా కష్టములకు తావెక్కడ దొరుకునో కదా. రాజ్య వియోగం మనకై దుఃఖింపను, మహారణ్య మోసాది ఘోర దుఃఖములన్నీ సంభవించను గడింపను. కడకత నీచుతమంబకు నా ఈ చండాల దాస్యమునకు కూడా పరితపింపను. కానీ కానీ
చేపట్టిన దాది నన్నే పరమ దైవముగా భావించుచు నా మూలమున తనకంతలేసి కష్టములు సంభవించినను క్షమాగుణ సంపత్తి చే సహించుటయే కాక తన్నొక్కనికి తెగ నమ్ముకునుట నీచంబని నే సంకోచించునప్పుడు నాథా నాథా సత్యప్రతిష్ఠకయ్యనొచ్చు నీచకార్యంబులన్నయును సగవర్వంబులే యొగునని నాకు ఉత్సాహము కలిగించి నాకు ఉత్సాహము కలిగించి నా సత్య దీక్షనుగా పాడిన నా అర్ధాంగ లక్ష్మి చంద్రమతి దేవి వియోగ దుఃఖము నేనేగతి భరింతు నేనేగతి భరింతు అయ్యయ్యో అయ్యయ్యో సూర్యం పశ్య నీ రాణి వాసపు సౌఖ్యం మేమయ్యనో కదా నీ పతి బతికి ఉండగానే నీ వనాథమై ఒక్కని దయకు పాత్రురాలవు కావలసి వచ్చే కదా హా కుమార నాయనా మోహిత అయ్యా నిన్ను నేను మరల ఎన్నడూ చూడగలుగుదునయ్యా ఎన్నడూ చూడగలుగుదు దాసదాసి జనంబుల చేతులు నిన్ను అడుగట పెట్టనీక మిగులు గారాభమున పెంచి నిన్నిటి నిష్ఠురతంబకు దాస్యమున కప్పగించితి కదా ఏమది కడచినవి పత్తులు ఒక్కటొక్కటికి నా తలంపునకు వచ్చి నా ధైర్యమును మరింత మాపుచున్నవి ఆనాడు నా భార్య పుత్రుడులు కాలకౌశికులకు విక్రయించినప్పుడు ఆనాడు నా భార్య పుత్రుల కాలకంశకులకు విక్రయించినప్పుడు దాసి కదలనేది అని ఆ పారుడు తన తల్లిని వదిలించినాడని మాలోహితుడు ఓరి మా అమ్మనెక్కడికి కొనిపోయేదవరా అని తనపై అదిరినాడని ఆ కాల కౌశికుడు నిత్తయుడై కుడుగలు కూటికి లేకపోయినను నీకు రాజ సంబంధ హెచ్చను తలకెక్కనే పొగరు దాసి పుత్ర కట్టే నా వదనము కన్నీళ్ళతో చూచే అతి దుర్వస్థల నుండి సతీసుతులను తప్పింపలేకపోయింది కదా నాకై కదా రారాజు బిడ్డయ్యకు ఇలా దిక్కుమాలి పరుల కొంపర చాకిరి తప్ప ఎలాదుగా చీచి కఠినాత్మ హరిశ్చంద్ర చిచి కఠినాత్మ హరిశ్చంద్ర నీవు నిక్కముగా కిరాతనకు జన్మింపవలసిన వాడు విడలేక విడలేక నీ వెను వెంట వచ్చదనన్న పౌరుల దుఃఖము బాపినావో శరీరా చబిట్టయౌ సతిని ఇల్లాలిని ప్రియమారగా సుఖ పెట్టినావో కడుపార కన్నయా కొడుకును ముద్దుగా పిలిచి ముచ్చట చెల్లించినావో పుత్రవత్సలత నిపుడు నిన్ను ప్రేమించు కులగురుని ఆజ్ఞలో మెలగినావో రవి మొదలుకొని నీదాకా ప్రభలు చూడు స్వకుల గౌరవము కాపాడినావో సాధకందుకు ఛీ హరిశ్చంద్ర నీవు బ్రతికి ఉన్నావు ఎంతటి వైపరీత్యము జరిగినది ఎంతటి వైపరీత్యము జరిగినది ఎప్పటికైనా
ఎప్పటికైనా నువ్వు శుభములు రాకపోవు అను ధైర్యము కూడా నాలో అంతరించిపోయినది. బ్రతికి ఉన్నంత వరకు దేవిక దాస్య దుఃఖమును నాకీ కాటి కాపురు ఉద్యోగమును అవశ్యానుభోక్తంబులే కదా. అకటకట నా దాసిత్వము పాపి నా దాసిత్వము పాపి ఎప్పటికినైనన్ చింతలీడే ఏర్పడే నా దేవుని వాసతో హసుబుల భారముగా మోసి హసుబుల భారముగా మోసి నేనే దిక్కోదని నందుయుడు సతీ హీన స్థితి ఈ దౌర్భాగ్య పరితనంబు ఏ పాటిత బ్రోచడు కటకట మంద భాగ్యునని నా చిత్తమునకు శాంతిగా కింకేమున్నది నానా తన్ పరిపాటి కాల కౌశికనకు విక్రయించిన నాటి నుండి నేటి వరకు గతము తలంచుకొని ఒకచు చూడుట ఇది నాకు నానా తన్ పరిపాటి నామతి నామతి దురంతంబైన చింతాకతి మ్రాణై రాయై వజ్రమై సుగుణ ధర్మందైన చైతన్య లీలాదైతం యోగి మనం పురీతి అపుడపాశాంతి నా చింతకు అప్పుడే పోశాంతి నా చింతకు అప్పుడే పోశాంతి నా చింతకు ఏమది ఎక్కడ నుండి నువ్వు దీనారవము శ్రవణ గోచరం పొగుచున్నది పాప మా మంద భాగ్యురాలెవరో పోయి చూచదిగాక హృదయమున్న దుఃఖమింతేని పదిల పడదు మరతునన్నను సతీసుతు మరపురా కాటి కది ఏమ పలుమారు కాదు పిల్లచు ఎక్కడో ఉన్నా నాదు లోహితుడు నాడు కది ఏమో పలుమారు కనుపించు అని ఎందుకు తలకొని పెట్టినది తనయా తనయా తీరన నీరులను తారన నాశలు తీరే
తను బాలిచ్చిన తోడనే నిదుర పుచ్చను పొత్తులందుంచి అల్లనదో జోను జో పొచ్చు ఒక కేల బెరకేల డోలిక బట్టి యూచిన ఈ తల్లియే ఇప్పుడు నాగ్న లేకుండగానే ఇక్కడ చితి కూడా పేరు నీవు భయము నగ్గటకు వచ్చి నాగ్నలాగోచున్నావుగా ఇప్పుడు కూడా ఎంత పరాభము జరుగుతున్నది గణపతి ఇంటి అవసరం సహాయపడ్డకుని అనరుడైతే వినాథ నీవిప్పుడు ఎందు నడవ కదా స్వామి నీవిప్పుడు ఎందు నడవ కదా నాథ యువతియో కానీ ఈయనలాత సుశీలగా కాదు పిలుచు కారణాంతరమున గిట్టి కష్ట దశను చెందినట్లున్నది ఆదిగాక మున్నెప్పుడో ఎక్కడో విన్నది కాని విన్నది గలతి స్వరము అయినను విచారించిన తప్పేమున్నది పడతి పడతి ఎవ్వతెవీవు రాళ్ళు కరువు కరువా పోవుతున్నావు నీ కొడుక పాపము ఎద్దానక తించే
వచ్చి శ్మశాన కోణికలు చిత్రమయ్యను నీరేతి వచంపు మారిని చిత్రమయ్యను నీరేతి వచంపు యాచు ఫలమే పడతి ఊరటను పొందుమా పురుష మసనంబులోపల తిరిగడి భూతనాథుడవో దీన దశ కళల కృషి చూచున కరుణ అనుగ్రహించుటకుగా జను తెలిసిన సిద్ధమూర్తివో పరమ దయాభి నీ పేరు ఇట్లు తిరునయ్యా అనఖ ఎంతని విన్న వింపగలనయ్యా రోళ్ళరో కళ్ళ పాడిన దీన చరితమెల్లా ఒక పాడి చేసి ఈ దేహమే ఒక్కని సొత్తౌట తలచి ప్రాణను ముల్బి కల్బట్టుటయగా ఏమని జీవింతును దిక్కుమాలి కడుకేయబైన దాసంబున మహానుభావుడు నీవు నాక్కడ పూజడుగా తోచున్నాడవయ్యా నేను ఈ కాశ్మీరమునందు ఒక బ్రాహ్మణ ఏంట దాసినయ్యా నీ పేరు నా పేరు హంసనారియందురయ్య హంసనారియ చనిపోయిన వీడు చనిపోయిన వాడు చనిపోయిన వీడు మా దగ్గర పుత్రుడయ్యా వీని నేడు శామ సమయమున అడవికి పోయి అడవికి పోయి కట్టెలోకు సాధులు తామని దుఃఖంబు పొంగి పరలగన్ ఏమది ఈ మారిని చూచినప్పటి నుండి
ఈ మారునే చూచినప్పటి నుండి నువ్వు నా హృదయమ కారణముగా దుఃఖ సంకులంబగుటయే కాక విశేషించి ఈ అలివేణి నోట వచ్చి చెడి ఒక్కొక్క మాట ఈ అలివేణి నోట వచ్చి చెడి ఒక్కొక్క మాట ఒక వజ్రాయుధమై పెకల్చడి శిలాకృతి గాంచిన నాదుమాన సంభు యమ మాట పొంది కయూ తెరంగును అదిగాక అదిగాక ఈ కాంత కష్టోదంతం బెల్ల మందభాగ్యున నేను నాకై తగిలి వచ్చుచున్నది. చనిపోయిన వాడు నిక్కముగా మాలోహిత నీకు దీర్ఘాయుర ఆరోగ్యములు కలుగుగాకయ్యా, నీక మంగళము ప్రతిహతమగుగాక నాయన. వీడెవ్వండైనా నాకేమి, నా విధేయందు నేను ఒక విధముగా ప్రవర్తింపరాదు కాదు. మానని, ఓ మానుని, ఏమయ్యా నీ యుధం తంబంతయు కడునద్భుతముగానున్నది. చనిపోయిన వాడు రాచకుమారుడైనట్లు నీ ఏడుపు వలన మాకు తెలియవచ్చుతున్నది. అయినను నీవు నిక్కముగా రాచదేవీరివే అయినచో అయినచో మాకి ఇవ్వలసిన కాటి సుంకము నీకడ లేకుండునా. అయ్యో, నేనిప్పుడు శరీర మాత్రం విభోరయ్యున్నానని ఇది వరకే విన్నవించుకుంటున్నా. నీకేల దయరాదయ్యా, నా మీద నీకేల దయరాదు. నేనిది బొత్తుగా నమ్మను. ఎందుచేత? నేనిదే బొత్తుగా నమ్మను. నీకిప్పుడున్న విభవము శరీరము మాత్రమే కాదు, బాగా ఆలోచించుకును. యోచించుకుంటే నా వద్ద ఏమన్నదయ్యా? ఏమీనూ లేదా? ఏమీనూ లేదు. ఏమీనూ లేదా? ఏమీనూ లేదయ్యా, ఏమీనూ లేదయ్యా. మానని, నీ వద్ద ఏమీనూ లేదా? నిజమగరములు తగుదల్లో ఉన్నావు కానీ మాన సూర్య ప్రభా కలితం తెగన మటుకు నా వద్ద ఏమన్నా తెగన మౌల సూర్య ప్రభా కళితం అది మాంగళ్యందు కాబోలు, అది మాంగళ్యందు కాబోలు, అది మాంగళ్యందు కాబోలు. అయ్యో దైవమా, రెండో సృజ చేసినకు వశి ప్రభంబుచి నా పతి కింద అన్యులకు గోచరము కానన్న మంగళ సూత్రము కచ్చ నీకప్పుడే నూరేళ్ళు నిండినవా నాయనా, నీకప్పుడే నూరేళ్ళు నిండినవా. స్వరుకాలోహిత, నీకెంతటి దుర్వస్థ వచ్చరురా తండ్రి, నీకెంతటి దుర్వస్థ వచ్చరురా.
ఏదైనా ఉపాయం ఆలోచన దేవి, ఎట్లను మీ దొరసాని అడిగి మా స్వామికి ఇవ్వవలసిన మాడయును పాతయును సంపాదించుకుని రమ్ముదేవి. అంత తనక కుర్రవాణి కలేబరమునే చూచుతుండదు. అయ్యా, దేవి నీవు శిశువంత్రివా? లేదు నాథ. ఏమి జరిగింది దేవి? ఎట్లు మీసే సెలవు తీసుకుని పోతుండా దారిలో బాలసము నాకు కాలికి తగిలింది. అంత మతి చెల్లించను నాననే ఆకళ్ళే భర్మ మన లోహితిన పరికి రాతపట్ల చోటుకు వచ్చి దొంగ చిక్కనట్టు కొట్టుతూ ఆ రాజకి ఏడ్చుకుపోక ఆ రాజు నా తలలకు మరి అడ్డపిట్టు నా తీరే అక్కడ ధర్మమునకు నేటికంతటి కానుకాలము సంభవించినది. ధర్మమునకు నేటికంతటి కానుకాలము సంభవించినది. తన చిత్తంబు మెప్పింపవలిగినని సేవకులు ఎవరి పనిలో నేరం ఆరోపించి తన ఎదుట నిలిపిన తోడని న్యాయ అన్యాయములు విచారింపకుండగా నిరపరాధులను కూడా సాపరాధనం చేసి శిక్షించి చుండిన ఇలాంటి రాజులు ఉండిననేమి మన్నేమి జగదేక పావనివి అన్యాయ పుణ్యంద కల్పించుట రాజునితయుడే యోగ్య యోగ్యము చూడడే లోకందం తయు హస్తమించనే దయాలుండైన దేవుండులే కాపాడగా మాననేమని మాని గతమెల్ల మరచి పొమ్ము పదిల పరపుము ఏకాగ్రత హృదయ వృత్తి భక్తి కడసారి భక్తి కడసారి యుగ్మంగు మోచి ధ్యానించుకోమో మణిని గతనల మరచుకుమో. భగవంతుని ప్రార్థించి సిద్ధముగా నుండము దేవి, సిద్ధముగా నుండము హృదయమాకి నహుణ మెల్ల సరిపోయే నీకేటి ఆశయ నెలకపైన మోహమా నీ కాలముగతే చమాచరతో బ్రతుకు మెందే నీ దంపతుల పొంత దుఃఖమా నీవున్న తొసగు తప్పదు మాకు తొలగి పుమ్మింకమా తలపు ఖడ్గమా ఖడ్గమా నీ కంఠ రక్తము గూడ చది చూడగలము నిశ్చలతను సత్యమునకై హరిశ్చంద్ర వంశమాంతరించుడుగా శ్రీహరుని మీద మనసు దొరజాసి గురువేమో జయమేమో నాకు
చేయలేదు మహాత్మ. నా పునక మాంత మీ తరములో సత్యమునకై మీ హరిస్తంభం సమాన్నే చెరుగాక శ్రీహరుని మీద మనసు గురజాసి హా చంద్రమతి అదీయ కంఠ ఆహా దేవి అటు చూడు మన సత్యమునకే మెచ్చి పార్వతీ పరమేశ్వరులు ప్రత్యక్షమైనారు. మహేశ పాప వినాశ కైలాసవాసీస నిన్ను నన్ను నాము దేవా నీలకంఠరా దేవా. మహేశ పాప వినాశ కైలాసవాసీస నిన్ను నన్ను నాము రావా నీలకంఠరా. పాపమేద పుణ్యమేదో ఎరుగనైతిని భక్తి ఏదు ముక్తి ఏదో తెలియనైతిని. పాపమేద పుణ్యమేదో ఎరుగనైతిని భక్తి ఏదు ముక్తి ఏదో ఎరుగనైతిని. దేవా మహేశ పాప వినాశ కైలాసవాసీస నిన్ను నన్ను నాము దేవా నీలకంఠరా దేవా నీలకంఠరా దేవా నీలకంఠరా. హర హర మహాదేవ శంభో హర హర మహాదేవ శంభో హర హర మహాదేవ శంభో శంభో.